นี่คือบริเวณทางขึ้นวัดผาเผิ้ง บ้านบงคำ ตำบลนาตาล อำเภอเต่างอย นี่คือทางขึ้นไปวัดถ้ำผาเผิ้ง บ้านบงคำ ตำบลนาตาลละนี่ ผู้ข้าพระคำประสมมื้อนี้มาแต่เช้าได้ มีภารกิจมาหาอยู่ฮุ่นซ่าว่าง่าย เพิ่นให้มาหาเพิ่นก็เลยมาแต่เช้าเลยมื้อนี้ นี่ก็คือเป็นราวบันไดได้ ราวบันไดทางย่างขึ้นไปวัดถ้ำผาเผิ้ง ราวบันไดนี่ก็อาจารย์เปาได้เป็นผู้สร้างผู้แปลง สร้างไว้แล้วเพิ่นก็หนีได้ เพิ่นบ่ได้ไปใหม่แล้วว่าง่าย แต่เพิ่นสร้างไว้ ให้คนรู้จักเพิ่นเป็นผู้สร้าง สร้างบ่เฮิงเพิ่นก็บ่หนีเด้ อันอาจารย์เปานะ ไปหม่องอื่น ยังสิมาใหม่อยู่เพิ่นเว้า จักมื้อใดเพิ่นสิมาอีก สูงได้บันไดทางขึ้นวัดถ้ำผาเผิ้งนี่ บ่ได้ต่ำได้ นี่ก็สายน้ำประปาเพิ่นเด้นี่ ด้านหน้าก็สิมีศาลาได้ นี่ ศาลาทางขึ้นวัดผาเผิ้ง นี่แหละคือทางขึ้นทางลงวัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยแล้วนี่ มื้อนี้มาผู้เดียวเด้ ผู้ข้าพระคำประสม มื้อนี้มาผู้เดียวเด้ นี่แหละคือเป็นภาพทางขึ้นทางลงวัดถ้ำผาเผิ้ง มานี่ก็เป็นฮอยเขาเจ้าเขียน พ.ศ. บ่ไว้หม่องนี้ พ.ศ. อันการสร้างบันไดบ่ในมื้อนี้ นี่ ทางขึ้นวัดผาเผิ้งนี่ เขาเจ้าเขียน พ.ศ. ไว้บ่ หรือใด นี่ นี่คือเขาเจ้าเขียน พ.ศ. ไว้ทางขึ้นวัดผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลได้นี่ สัญลักษณ์เขาเจ้าเขียนไว้ได้ นี่คือเป็นศาลาทางขึ้นวัดผาเผิ้งแล้วนี่ ไผมาบำเพ็ญเพียรก็มานอนได้อันนี้ แต่ส่วนมากก็บ่มีไผนอนได้เด้อ เขาเจ้าเว้านี่ เพราะไผมานอนนี่นอนบ่ได้เด้ ตามข่าว ตามข่าวเด้ มีครูเว้า มานอนบ่พอหลับเขานี่ จักก็เป็นจั่งใด องค์ใดมานอนก็นอนบ่ได้เด้อ มันศาลาทางขึ้นวัดผาเผิ้งนี่ มีครูเล่าให้ฟังได้ นี่ คิดว่าไผอยากมานอนได้ก็มานอนลองเบิ่งนี่ ทางขึ้นวัดผาเผิ้งนี่ แต่ยินข่าวว่านอนบ่ได้ เขาเจ้าว่าโดน คำถามบ่แก้นะ นอนบ่ได้ทางขึ้นศาลานี่ มันมีอันเห็น เขาเจ้าว่านี่